부러워. 버려야겠다. 나무 과식. 바로 분내인데. 우와, 실하다. 아까는 여유로 그렸어. 화력이 너무 세서 그래. 차에서 한 바퀴 더 갖고 와도 돼. 전화했을까? 안전하다고 난 생각하는데. 아니. 야, 이거 좀 봐. 야, 기분 좋다 벌써. 먹기들. 짠. 짠. 이게 안 닿았어. 우리 안 닿았다고. 짠. 짠.
소맥 잘 마시네. 이야, 원샷을 하셨어. 오 뭐야? 최대. 와. 야, 국물 설레. 먹자마자 나 소주 먹는다 했어. 국물 진짜 맛있어. 이거 먹고 소주로 갈아타야 될 것 같아. 딱 이거 이 소매까지만 텐션 올리기용 하고 지린다, 지린다. 소주로 가야 되겠어. 먹어볼까? 저렇다. 맛있지? 음. 국물이 짱이야 진짜. 우와, 그러게 고춧가루 딱이네. 맛있다. 하요. 미안해요. 먹었어 우리 케이크 나눠. 으짜. 자. 와. 드셔요. 아 오늘 고구마 했었어야 됐네. 약간 날씨가 그치? 고구마 했어야 돼. 안 돼, 김치 없어서 안 돼. 어디 우리 그 과자 파티. 삼각대 써가지고 우리 사진 한번 찍으면 안 돼요? 우리 찍자, 셋이 이렇게 찍자. 있는 거? 아, 진짜. 근데 불 앞에 있다고 진짜 따뜻하다? 뭐 따뜻하다. 짜장 과자. 맛있어. 그래? 둘 다 먹어봐. 뭐가 맛있는지. 짜파링은 짠. 이 초코 과자 진짜 맛있다. 어, 너무 좋아해. 나도. 어,